各位早晨，先陪大家睇下分區氣温。截至上晝7點，各區最低氣温介乎14.7至18度，至於最高氣温介乎16.2至19度。一齊睇下風勢圖。東北季候風正係影響華南沿岸，同時一道雲帶正係覆蓋廣東東部沿岸，但雲層就唔係太厚，所以本港間中都有陽光。而預測方面，日間部分時間有陽光同埋日間乾燥，最高氣温大約23度。吹和緩偏東風。聽日日間係相當温暖㗎，而隨後2、3日風勢頗大，朝早清涼。預測今日上晝嘅空氣質素健康風險，一般監測站係低至中，路邊監測站係中。而預測今日嘅最高紫外線指數係7，強度屬於高。睇埋其他城市天氣，廣州、澳門多雲。廈門多雲，台北多雲，上海多雲，北京落雨，瀋陽落雪，首爾多雲，大阪多雲，東京多雲，胡志明市雷暴，馬尼拉驟雨，墨爾本多雲，悉尼天晴，布里斯班天晴，奧克蘭驟雨。溫哥華驟雨，三藩市天晴，洛杉磯天晴，紐約天晴，多倫多多雲，倫敦多雲，巴黎多雲，阿姆斯特丹落雨，法蘭克福、蘇黎世多雲。天氣先講到呢度。